남편 출근하고 아이 학교 가고 이제 집 치우고 샤워를 하고 있는데 위층인지 어딘지 너머집에서 제 남편의 재채기 소리가 들리는 거예요. 사람이 웃음소리, 재채기 소리 뭐 이렇게 좀 특징이들 다들 있잖아요. 저희 남편은 재채기를 할 때 그 특유의 리듬과 2번씩 하는 게 있어요. 근데 그 다른 집에서 그 리듬과 유사한데 딱 2번을 하는 거예요. 그래서 우리 남편이랑 재채기가 똑같네? 하면서 갑자기 저의 N 뇌가 윙 켜지면서 우리 남편이 저기가 있나? 막 이런 상상들이 들기 시작하는 거예요. 그래서 남편이 집에 와서 오빠 윗집에서 똑같은 소리가 들리더라 막 그러면서 웃었어요. 그날 저녁에 몸을 담그고 있는데 남편은 거실에서 TV를 보고 있고 또 그 재채기 소리가 들리는 거예요. 그래서 동일 인물 아니다. 와 이렇게 재채기 소리가 똑같은 사람이 있다니 라면서 다른 집에서 우리 남편 재채기 소리가 날 때 막장 드라마의 한순간을 잠시 체감해 본 썰이었습니다.